إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين، وسلم تسليما كثيرا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ދަރުސް އަޑުއެއްސެވުމަށްޓަކާ ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މައުޟޫޢަކީ މަލާއިކަތް ބޭކަލުންނަށް އީމާންވުން. ކުރީގެ ބައެއް ދަރުސްތަކުގަ މި މައުޟޫޢުގެ ބައެއް ވާހަކަތައް ބަޔާންވެ ހިނގައްޖެ. އެގޮތުން މަލާއިކަތުންނަށް އީމާންވުމުގެ ތެރޭގަ އަހަރެމެން ޤަބޫލުކޮށް ކަށަވަރު ކުރަން ޖެހޭ ކަންތައްތައް ބަޔާންވެގެން މި ދަނީ. އެގޮތުން ވަރަށް ގިނަ ކަންތައްތައް ކުރީގެ ދަރުސްތަކުގަ ބަޔާންވެ ހިނގައްޖެ. މަލާއިކަތް ބޭކަލުންނާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ވަރަށް ގިނަ ވާހަކަތައް ބަޔާން ކުރެވިފަވޭ. އޭގެ ވަރަށް ގިނަ ވާހަކަތައް ބަޔާންވެ ހިނގައްޖެ. އެގޮތުން އެބޭކަލުންގެ ޢަމަލުފުޅުތައް ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ވާރިދުވެގެން އައިސްފައިވާ އެބޭކަލުންގެ ޢަމަލުފުޅުތަކަށް އީމާންވުން. އެ މައުޟޫޢު މިހާރު ކުރިއަށް މިދަނީ. އޭގެ ވަރަށް ގިނަ މަލާއިކަތް ބޭކަލުންގެ ޢަމަލުފުޅުތައް ވެސް ބަޔާންވެ ހިނގައްޖެ. އެގޮތުން މިއޮތީ ފަރުބަދަތަކާ ޙަވާލުވެ ހުންނަވާ މަލާއިކަތާ. މި ކާއިނާތުގެ މި ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ނިޒާމެއްގެ ދަށުން މި ހިންގަވަނީ. އެކަންކަން ޙަވާލު ކުރައްވާފަ މިވަނީ މަލާއިކަތް ބޭކަލުންނާ. އެބޭކަލުން އެއްވެސް ފޫހިފުޅުވުމެއް ނެތި، އަދި ވަރުބަލިފުޅުވުމެއްވެސް ނެތި، އެބޭކަލުން އެކަންކަން ކުރަމުން އެ ގެންދަވަނީ. އެގޮތުން ފަރުބަދަތަކާ ޙަވާލުވެ އެބަ ހުންނަވާ މަލާއިކަތް ބޭކަލެއް. އެއީ ފަރުބަދަތަކުގެ ކަންކަން ބަލަހައްޓަވާ. އެއީ ފަރުބަދަތަކުގައި ވެސް ވަރަށް ގިނަ ޢަޖާއިބު ކުރަނިވި ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފަވޭ. އެ ހުރިހާ ކަމެއް މި މަލާއިކަތާ މި ބަލަހައްޓަވަނީ. މާތް ﷲ ރުއްސުންލެއްވި ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެން ވަނީ، އެކަމަނާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، فناداني ملك الجبال. މީ ވަރަށް ދިގު ވާހަކައެއްގެ ތަންކޮޅެއް މި ޙަދީޘްގައި ބަޔާންވެގެން މިދަނީ. އެ ވާހަކަ އަޅުގަނޑުމެން ހަމަ ހުރިހާ އެންމެން ވެސް އަޑުއަހާފަ އޮންނާނީ. އެއީ ޠާއިފުގެ ޙާދިސާ. ޠާއިފުގެ ޙާދިސާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މައްކާގަ ހުންނަވައިގެން މީސްތަކުންނަށް ނަޞޭޙަތްތެރިވަމުން ދިޔަ، މީސްތަކުންނަށް ﷲގެ މަގަށް ދަޢުވަތު ދެއްވަމުން ދިޔަ ވަރަށް މަދު ބަޔަކު އިޖާބަ ދޭ. އަދި މައްކާގެ ނިކަމެތިންގެ ތެރެއިން މަދު މީހަކު އިޖާބަ ވެސް މި ދިނީ. ދެން އެކަލޭގެފާނަށް ޚަބަރު ލިބިވަޑައިގަތީ، ޠާއިފުގަ ތިބި މީހުންނަކީ އެ ދަޢުވަތު ވަރަށް ފަސޭހައިން ޤަބޫލު ކުރާނެ ބައެއްކަން. އެ ޚަބަރު އެގޮތަށް ލިބިވަޑައިގެން، އެކަލޭގެފާނު ޠާއިފަށް ނިކުމެވަޑައިގެން. އެކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވާ، ޠާއިފުގެ މީހުން އަދި މާ ނުބައިކަން. އެމީހުން ރާވާފައި ރޭވުންތަކެއް އެކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވާ. ސަބަބަކީ އެކަލޭގެފާނަކަށް ވެސް ޣައިބެއް އެނގިވަޑައެއް ނުގަންނަވާ. ޠާއިފު މީހުން އެމީހުން ރާވާފަ މިއޮތީ އެތާނގެ ކުޑަކުދިން، އެކުދިންގެ އަތަށް ކުދި ކުދި ހިލަތައް ދީފަ އެމީހުން މިއޮތީ އެކަލޭގެފާނު ވަޑައިގަތުމުން އެކަލޭގެފާނުގެ ފައިންޕުޅަށް އެ ހިލަތައް އުކުމަށް. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނަށް ޖެހިވަޑައިގަތް އެންމެ ހިތާމަވެރި ޙާދިސާ އެއީ ޠާއިފުގެ ޙާދިސާއެއް. އެކަލޭގެފާނު އެ ރަށުން ނިކުމެވަޑައިގެންނެވީ ވަރަށް މާޔޫސްވެވަޑައިގެން. ސަބަބަކީ ދެން މައްކާއަށް އެނބުރި އެކަލޭގެފާނު ވަޑައިގަންނަވާނީ ކޮން މޫނުފުޅަކާގެން؟ އެކަލޭގެފާނު އެ ވަޑައިގަތީ މައްކާގެ މީހުންނަށް ވިދާޅުވެފަ، ތިމަން ކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ ތިމަން ކަލޭގެފާނުގެ ދަޢުވަތު ޤަބޫލު ކުރާ ފަދަ ބައެއްގެ ގާތަށޭ. އެގޮތަށް ވިދާޅުވެފަ ޠާއިފަށް ކަލޭގެފާނު ވަޑައިގަތީ. ދެން އަލުން އަނބުރާ މައްކާޔަށް ކަލޭގެފާނު ވަޑައިގަތުން އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ އެމީހުން ކުރާނެ މަލާމަތް. އެކަލޭގެފާނު ޠާއިފުން މާޔޫސްވެ ވަޑައިގެން، އެރަށުގެ ރަށްބޭރަށް ނިކުމެ ވަޑައިގަތީ. އެ ވަޑައިގެން ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ އަރިހަށް ފަރުބަދަތަކުގެ މަލާއިކަތާން ފޮނުއްވަވަނީ. ޙަދީޘް ކުރައްވަނީ، فناداني ملك الجبال. ތިމަން ކަލޭގެފާނަށް ގޮވައިލެއްވިއޭ ފަރުބަދަތަކުގެ މަލާއިކަތާ، وسلم علي، އަދި ތިމަން ކަލޭގެފާނަށް ސަލާމް ވިދާޅުވެއްޖެ. ثم قال، ދެން ވިދާޅުވިއޭ، يا محمد، އޭ މުޙައްމަދޭ، إن الله قد سمع قول قومك لك. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޑު އައްސަވައިފިއޭ ކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުން ކަލޭގެފާނަށް އެ ދިން ޖަވާބު. ކަލޭގެފާނު އެމީހުންނަށް ނަޞޭޙަތް ދެއްވުމުން، ދަޢުވަތު ދެއްވުމުން އެމީހުން އެ ދިން ޖަވާބު ﷲ އައްސަވައިވޮޑިގަންނަވައިފިއޭ. وأنا ملك الجبال. ތިމަންނައަކީ ފަރުބަދަތަކުގެ މަލާއިކަތާއޭ. وقد بعثني ربك إليك لتأمرني بأمرك. ހަމަކަށަވަރުން އެކަލާނގެ ތިމަންނަ ކަލޭގެފާނުގެ އަރިހަށް މި އެ ފޮނުއްވީ، ކަލޭގެފާނު ބޭނުންފުޅު އަމުރެއް ތިމަން ކަލޭގެފާނަށް ކުރެއްވުމަށްޓަކައޭ. فما شئت، ކަލޭގެފާނު އެދިވަޑައިގަންނަވަނީ ކޮންކަމެއްހޭ؟ إن شئت أن أطبق عليهم الأخشبين، ކަލޭގެފާނު އެދިވަޑައިގަންނަވާ ނަމަ، މި މައްކާގެ ދެފަރާތުގަ މިވާ ދެފަރުބަދަ އެމީހުން، ދެފަރުބަދަ ދެމެދަށް އެމީހުން ފިއްތާލައްވަފާނަމޭ. ކަލޭގެފާނު އެދިވަޑައިގަންނަވާނަމަ، މި ދެފަރުބަދައިގެ ދެމެދުގަ އެމީހުން ފިއްތާލައްވާ އެމީހުން ނައްތަވާލައްވަފާނަމޭ. فقال له رسول الله صلى الله عليه وسلم، އެހިނދު ﷲގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، މި ރަޙްމަތުގެ ނަބިއްޔާ، ބަދަލު ހިއްޕަވާ ބޭކަލެއް ނޫން، ނުބައިކަމެއްގެ ބަދަލު ދުވަހަކުވެސް ނުބައި ގޮތުގަ ދެއްވި ބޭކަލެއް ނޫން އެކަލޭގެފާނަކީ. އެންމެ ޚުލުޤު ރިވެތި ސާހިބާ އެކަލޭގެފާނަކީ. އެކަލޭގެފާނު އެ މަލާއިކަތާއަށް ވިދާޅުވަނީ، بل أرجو أن يخرج الله من أصلابهم من يعبد الله وحده لا يشرك به شيئا. އަދި ކިއެއްހޭ ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަންނަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ޞުލްބުތަކުން ﷲ އެއްކައުވަންތަކޮށް، ﷲ އަށް ޝަރީކު ނުކުރާނެ ބަޔަކު އެކަލާނގެ ނެރުއްވުމަށޭ. ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަންނަ އެމީހުންގެ ކިބައިން ﷲ އަދި ނެރުއްވާނެ އެފަދަ ބަޔަކު، މި ދީނަށް ނަޞްރު ދޭނެ ބަޔަކު، އެކަލާނގެ އެއްކައުވަންތަކޮށް، އެކަލާނގެއަށް ހަމައެކަނި އަޅުކަން ކުރާނެ ބަޔަކު އަދި އެކަލާނގެ ނެރުއްވާނެތޭ. މީ ފަރުބަދަތަކުގެ މަލާއިކަތާ ވާކަން އަޅުގަނޑުމެންނަށް މި ޙަދީޘުން އެބަ އިނގޭ. ފަރުބަދަތަކުގެ ކަންތައްތައް އެބަ ބަލަހައްޓަވާ. އެގޮތަށް ދޫކޮށްލައިފަ ހުރި ތަކެއްޗެއް ނޫން އެއީކީ. އެއީ ބަރާބަރަށް ބެލެހެއްޓޭ ތަކެތި އެއީ ﷲގެ ޙަޟްރަތަށް. ދެން މިއޮތީ ކޮންމެ މުއުމިނަކަށް ކަނޑައެޅިފައިވާ ޤަރީން. ކޮންމެ މުއުމިނަކަށް ކަނޑައެޅިފައިވާ ޤަރީން. ޤަރީންގެ މާނަޔަކީ އެންމެ ގާތްކޮށް ހުންނަ މީހާ. އެންމެ ގާތްކޮށް ހުންނަ އެކުވެރިޔާއަށްވެސް އެބަ ކިޔޭ ޤަރީން. މަލާއިކަތަކު އެބަހުރޭ ކޮންމެ މުއުމިނަކަށް ﷲ ކަނޑައަޅުއްވައިފަ. ކޮންމެ މުއުމިނަކަށް، ބައެއް ރިވާޔަތްތަކުގަ ހުރޭ ކޮންމެ އިންސާނަކަށް، މަލާއިކަތަކާ ޝައިޠާނަކު ހުރޭ ކަނޑައެޅިފަ. މަލާއިކަތާ އެ އިންސާނާއަށް އަމުރު ކުރައްވަވާނީ ހެޔޮ ކަންތައްތަކަށް، ޝައިޠާނާ އަމުރު ކުރާނީ ނުބައި ކަންތައް. އަޞްޙާބު ބޭކަލުން ދެންނެވި، ކަލޭގެފާނަށްވެސް ﷲ އެގޮތަށް ދެ މީހަކު ކަނޑައެޅުއްވިތޯއޭ، މަލާއިކަތަކާ ޝައިޠާނަކާ؟ ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނަށްވެސް ﷲ ކަނޑައެޅުއްވިއޭ ދެ ޤަރީން. ދެ ޤަރީން ކަނޑައެޅުއްވިއޭ ތިމަން ކަލޭގެފާނަށްވެސް. އެހެން ނަމަވެސް، ޝައިޠާނަކަށް ހުރި ޤަރީނަށް އޭނަ އިސްލާމްވިއޭ. އޭނަވެސް ތިމަން ކަލޭގެފާނަށް ހެޔޮ ކަމަކަށް މެނުވީ އަމުރެއް ނުކުރާނެ. ހަމައެކަނި ﷲގެ ނަބިއްޔާގެ އަރިހުގަ އެ ހުންނަ ޤަރީނު ޝައިޠާނާ އެކަނި އިސްލާމްވީ. އެހެންކަމުން އެކަލޭގެފާނަކަށް އެފަދަ ނުބައި އެއްވެސް ވަސްވާހެއް ޝައިޠާނާގެ ފަރާތަކުން ނާންނާނެ. އެކަމަކު އަހަރެމެން ކޮންމެ މީހެއްގެ ގާތުގަ އެބަ ހުރޭ ޝައިޠާނަކުވެސް. އެ ނުބައި ކަންތައްތަކަށް އަބަދު އަބަދު ބާރު. عن عبد الله بن مسعود قال، މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ އިބްނު މަސްޢޫދުގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، قال رسول الله صلى الله عليه وسلم، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ما منكم من أحد إلا وقد وكل به قرينه من الجن وقرينه من الملائكة. ތިޔަބައިމީހުންގެ ތެރެއިން ހަމަ އެކަކުވެސް ނުވޭ އޭނަޔަށްޓަކާ ޖިންނީންގެ ތެރެއިން ޤަރީނަކާ މަލާއިކަތް ބޭކަލުންގެ ތެރެއިން ޤަރީނަކު ކަނޑަނޭޅޭ. ހަމަ އެކަކުވެސް ނުވޭ ތިޔަބައިމީހުން. ހަމަ ކޮންމެ މީހަކު، ކޮންމެ މީހެއްގެ ގާތުގަ އެބަ ހުރޭ މަލާއިކަތް ބޭކަލުންގެ ތެރެއިން ޤަރީނަކާ އަދި ޝައިޠާނުންގެ ތެރެއިން ޤަރީނެއް. ހަމަ އެފަދައިން މި ފަތް ލިޔުއްވާ ބޭކަލުން ވެސް އެއީ ހަމަ ޤަރީނުން އެއީ. ފަތް ލިޔުއްވާ ބޭކަލުންނަށް ވެސް ކިޔޭނެ ޤަރީނުން. އެއީ އެ ބޭކަލުން ޤިޔާމަތްދުވަހުގެ އެ ފަތްފުށްތައް ﷲ ގެ ޙަޟްރަތަށް ހުށަހަޅުއްވަވާނެ. އެއީ ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، وقال قرينه هذا ما لدي عتيد. وقال قرينه، އޭނަގެ ޤަރީން، މާނަޔަކީ މަލާއިކަތް ބޭކަލުންގެ ތެރެއިން އޭނަގެ ގާތުގަ ހުންނެވި ޤަރީން، އެ މަލާއިކަތާ ދަންނަވާނެ ﷲ ގެ ޙަޟްރަތުގަ މިއޮތީ ތިމަންނަ ލިޔުނު އެއްޗެއް ޙާޟިރު ކޮށްފައޭ. ތިމަންނަ ލިޔުނު އެއްޗެއް މިއޮތީ ޙާޟިރު ކޮށްފައޭ. އެހެންކަމުން މީ ކޮންމެ މުއުމިނަކަށް ﷲ ކަނޑައެޅުއްވި ޤަރީނުގެ ވާހަކަ މި ޙަދީޘްފުޅުގަ ބަޔާންވެގެން މިދަނީ. އެ ބޭކަލުންނަކީ ވަރަށް ގިނަ ބައެއް. ކުރިން ވެސް ބަޔާން ކުރެވިފަ ވާނެ ދަރުސްތަކުގަ އެ ބޭކަލުންނަކީ ގިނަ ޢަދަދެއްގެ ބޭކަލުންތަކެއްކަން. ހުރިހާ އިންސާނުންނާ ހުރިހާ ޖިންނީން އެއްކޮށްލި ކަމުގަ ވިޔަސް އެ ބޭކަލުންގެ ޢަދަދަކަށް ނުފޯރާ. އެހާވެސް ގިނަ ބޭކަލުންތަކެއް އެއީ. އެ ބޭކަލުންގެ ތެރެއިން މި މުއުމިނުންނަށް ކަނޑައެޅިފައިވާ ޤަރީނުންގެ ވާހަކަ މި ޙަދީޘްފުޅުގަ ބަޔާން ކުރެވިފަ މިއޮތީ. ދެން މިއޮތީ މުއުމިނުން މަރަން ޙާޟިރުވާ ވަގުތު އެބައިމީހުންނަށް އުފާވެރި ޚަބަރު ދެއްވާ މަލާއިކަތުން. އެކަމަށްޓަކައި ﷲ މަލާއިކަތް ބޭކަލުންގެ ބޮޑު ވަފްދެއް ލައްވާފަވޭ. މުއުމިނު އަޅާ މަރަން ޙާޟިރުވާ ވަގުތުގަ އޭނަ އުފާވެރިކަމުގެ ޚަބަރު ﷲ ގެ ޙަޟްރަތުން އެ ބޭކަލުން ވަޑައިގެން އެބަ ދެއްވަވާ. އެއީ މުއުމިނު އަޅާ އޭނާ މަރަން ޙާޟިރުވާ ވަގުތު އޭނަޔަށް އެނގިގެން ދާނެ އޭނައަކީ ބާއްޖަވެރިއެއްތޯ އަބާއްޖަވެރިއެއްތޯ. އެ ބޭކަލުން ވަޑައިގެން އޭނަޔަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވަވާނެ. ކިހާ އުފާވެރިވާނެ އެ ވަގުތު އޭނާ މުއުމިނު އަޅާ. ﷲ ގެ ޙަޟްރަތުން ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުންގެ ވަފްދެއް ވަޑައިގެން އަދި މަރެއް ނުވޭ އޭނައެއް. އަދި މަރުވުމުގެ ކުރިއަށް، އެކަމަކު މަރަން ޙާޟިރުވެ މިހާރު އޮތީ އޭނާ. އެވަގުތު އޭނަގެ ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުންގެ ވަފްދެއް ފޮނުއްވަވާނެ. އެއީ އޭނަޔަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވުމަށް. އޭނަޔަށް ދެން ބިރެއް ނެތްކަމާ، އޭނަ ހިތާމައެއް ނެތްކަމާ، ކުރިމަތިން އޮތީ އޭނަޔަށްޓަކާ ތައްޔާރު ކުރެވިފައި ސުވަރުގެ ކަމާ، މިކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު އެ ބޭކަލުން ވަޑައިގެން އޭނަޔަށް ދެއްވާ. އެއީ މުއުމިނު އަޅާގެ ފުރާނަ ގެންދެވޭނީ ވަރަށް އުފާވެރި ގޮތެއްގަ. ވަރަށް އުފާވެރި ގޮތެއްގަ. އެއީ މަރުގެ ސަކަރާތަށް ފަހުގަ އެއީ. މަރުގެ ސަކަރާތަށް ފަހުގަ އެއީ މަރުގެ ސަކަރާތް އަންނާނެ ކޮންމެ މީހަކަށް ވިޔަސް. އެއީ މުއުމިނެއްކަމުގަ ވިޔަސް، އަދި ކާފިރެއްކަމުގަ ވިޔަސް. މުއުމިނުންނަށް ތަންކޮޅެއް ލުއިވާނެ. މުއުމިނުންނަށް ލުއިވާނެ އެއީ ކޮންމެ މީހަކާވެސް ކުރިމަތިލާނެ ކަމެއް އެއީ މަރުގެ ސަކަރާތް. وجاءت سكرة الموت بالحق. ހަމަ ޔަގީންވެސް އަންނާނެ އެއްޗެއް އެއީ މަރުގެ ސަކަރާތް. ﷲ ގެ ނަބިއްޔާއަށްވެސް ކުރިމަތިވެވަޑައިގެންނެވި އެ މަރުގެ ސަކަރާތް. އެކަލޭގެފާނު ޢާއިޝަތުގެފާނުގެ އުނގުފުޅުގަ އޮންނަވާ އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގަތީ ވަރަށް ވަރުގަދަ ހުމެއްގަ. ވަރަށް ވަރުގަދަ ހުމެއްގަ. އެކަލޭގެފާނު އަވަސް އަވަހަށް އެކަލޭގެފާނުގެ ގާކޮޅު މަތީގަ އަޅުއްވާފަ އެ ރިދާއިން އެކަލޭގެފާނު މޫނުފުޅު ނިވާ ކުރައްވާފަ ކަޝްފު ކުރައްވާ އުޅުއްވީ. އަދި އެވަގުތު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަމުން ގެންދިޔަ، سبحان الله وإن للموت لسكرة. ސުބްޙާނަﷲ، ހަމަ މަރަށް ވޭ ސަކަރާތްތައް. އެއީ މަރުގެ ތަކުލީފެއް. އެއީ ފުރާނަ ހިއްޕެވުމުގެ ކުރިން އަންނަ އެއްޗެއް އެއީ މަރުގެ ސަކަރާތް. އޭގެ ސަބަބުން މުއުމިނުންނަށް އޭތި ވެގެންދާނެ ރަޙްމަތަކަށް. އެއީ މުއުމިނުންގެ ހުންނާނެ މަރަން ޙާޟިރުވާ ވަގުތުވެސް ކުދިކުދި ފާފަތައް ހުންނާނެ. އެ މަރުގެ ސަކަރާތުގެ ސަބަބުން އެ މީހުންގެ އެ ފާފަތައް ފުހެވިގެންދާ. މަރުގެ ސަކަރާތުގެ ސަބަބުން ކުދި ފާފަތައް ފުހެވިގެންދާނެ. އެކަމަކު އެ މަރުގެ ސަކަރާތް ކާފިރުންނަށް ވެގެންދާނީ ބޮޑު ޢަޒާބަކަށް، ބޮޑު ވޭނަކަށް ވެގެންދާނީ. އެކަމަކު މުއުމިނުންނަށް އެއީ ރަޙްމަތެއް. މި މަރުގެ ސަކަރާތަށް ފަހުގަ މި ބޭކަލުން ވަޑައިގަންނަވާ. އެ ބޭކަލުން ވަޑައިގެން އޭނަ ދެން ހުރި އުފާވެރިކަމުގެ ޚަބަރު އެ ބޭކަލުން ދެއްވަވާނެ. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. ﷲ ވަޙީ ކުރަން ހަމަކަށަވަރުން ތިމަންނަމެންގެ ވެރި ރައްބަކީ ﷲ އޭ ބުނެ، އެ ޢަޤީދާގެ މަތީގަ ސާބިތުވި މީހުން. އެ ޢަޤީދާގެ މަތީގަ ސާބިތުވި މީހުން. މި އާޔަތުގަ ﷲ އަންގަވަނީ ހިދާޔަތް ލިބި އެ ހިދާޔަތުގެ މަތީގަ ސާބިތުވި މީހުންގެ ވާހަކަ. އެހެންކަމުން އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބައިން މި އާޔަތުގަ. އެއީ ހަމައެކަނި ހިދާޔަތް ލިބުން އެއީ ނަސީބެއް ނޫން އެއީކީ. ހަމައެކަނި ހިދާޔަތް ލިބުން އެއީ ނަސީބެއް ނޫން. އެ ހިދާޔަތުގެ މަތީގަ މަރުދުވަހަށް ދާންދެން ސާބިތުވެ ހުރެވުން އެއީ ނަސީބެއް. އެއީ ބާއްޖަވެރި. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި އެބަ އަންގަވާ، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުގެ ގޮތުގަ މެނުވީ ތިޔަބައިމީހުން މަރުވެގެން ނުދާށޭ. މި އާޔަތުގަ ﷲ އަންގަވަނީ ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތަޤްވާވެރިވާށޭ. ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ މީހަކު ﷲ އަށް ތަޤްވާވެރިވެއްޖިއްޔާ، އޭނަ މަރުވާ ހިނދުގަ އޭނަ ހުންނާނީ އެ ތަޤްވާގެ މަތީގަ. އެ ތަޤްވާގެ މަތީގަ. ޙަޤީޤަތުގަ އެކި ވަގުތު އެކި ގޮތަށް މި ތިބޭ މީހުން، އެމީހުންނަކީ އެއީ ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތަޤްވާވެރި ނުވާ މީހުން އެއީ. އެކި ޙާލަތުގަ އެކި ގޮތަށް. އެއްބައި ފަހަރު ނަމާދު ކޮށްލާފަ، އެއްބައި ފަހަރު ނަމާދެއް ނުކޮށް. އެއްބައި ފަހަރު ވަރަށް ރަނގަޅު މީހެއްގެ ގޮތުގަ ހުރެލާފަ، އެއްބައި ފަހަރު ވަރަށް ނުބައި މީހެއްގެ ގޮތުގަ ހުރެލާފަ. މިގޮތަށް ޙާލަތްތައް މިހެން ބަދަލުވެ، ދެކޮޅަށް ކިރިކިރި މި ތިބޭ މީހުން، އެމީހުންނަކީ އެއީ ޙަޤީޤަތުގަ ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތަޤްވާވެރި ނުވާ މީހުން އެއީ. އެމަ ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ މީހަކު ﷲ އަށް ތަޤްވާވެރި ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ މަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިއްޕަވާނީ އޭނާ މުސްލިމެއް ގޮތުގަ ހުންނަ ޙާލުގަ. އެހެންކަމުން މި އިސްތިޤާމަތު، މި ސާބިތުވެ ހުރުން ދީންމަތީގަ އެއީ ބާއްޖަވެރިކަމަކީ. އެކަމަށް އަބަދުވެސް ދުޢާ ކުރަންޖެހޭ، އަބަދުވެސް ދުޢާ ކުރަންޖެހޭ. ޙަޤީޤަތުގަ ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަންޖެހޭ މައްސަލައެއް މީ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހިދާޔަތުން އެއްކިބާވެގެން ހިނގާދާ ވަރަށް ބޮޑަށް ބިރުވެތިވާންޖެހޭ މައްސަލައެއް. ކަމަކު ގިނަ ފަހަރަކަށް މިކަމާ މެދު އެއްވެސް ފިކުރެއް ނުހުރޭ އަޅުގަނޑުމެން ގިނަ މީހުން. ހަމަ ނަމާދު ކޮށްލެވުނީމާ ދެން ހިތަށް އަރަނީ އެރީ ހަމަ ރަނގަޅަށް ހެދުނަން. ސީދާ މަގުގަ އެރީ. ހަމައެކަނި ނަމާދު ކޮށްލުމަކު އަދި ނެތް މާބޮޑު ބާއްޖަވެރިކަމެއް. މި ދީންމަތީގަ ހެޔޮ ޢަމަލުތަކުގެ މަތީގަ ސާބިތުވެ ހުރެވުން އެއީ ނަސީބަކީ، އެއީ ބާއްޖަވެރިކަމަކީ. އެކަމަށް އަޅުގަނޑުމެން އަބަދުވެސް ދުޢާ ކުރަންޖެހޭ. ކީރިތި ޤުރުއާނުގައި އެބައިން ކުރަންޖެހޭ ދުޢާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. އާލި ޢިމްރާން ސޫރަތުގަ، ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. އޭ އަޅަމެންގެ ވެރި އިލާހޭ، އަޅަމެންނަށް އިބަ ﷲ ހިދާޔަތް ދެއްކެވުމަށްފަހުގަ އެ ހިދާޔަތުން އަޅަމެން އެއްކިބާ ނުކުރައްވާދޭ. އެ ދުޢާ ހަމަ ގިނަ ގިނައިން ކުރަންޖެހޭ. ހަމަ އެފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގަ އެފަދަ ވަރަށް ގިނަ ދުޢާތައް އެބަހުރި އުނގަންނައިދެއްވާފަ. اللهم يا مقلب القلوب ثبت قلوبنا على دينك، ويا مصرف القلوب صرف قلوبنا إلى طاعتك. ހިތްތައް ފުރޮޅުއްވާ އިލާހު، އަޅަމެންގެ ހިތްތައް ހިދާޔަތުގެ މައްޗަށް ފުރޮޅާލައްވާނދޭވެ. މާނައަކީ ހިދާޔަތުގެ މަތީގަ ސާބިތުކޮށްދެއްވާނދޭ. އަޅަމެންގެ ހިތްތައް ހިދާޔަތުގެ މަތީގަ ސާބިތުކޮށްދެއްވާނދޭވެ. އަދި އިބަ ﷲގެ ކިޔަމަންތެރިކަމަށް އަޅުގަނޑުމެންގެ ހިތްތައް ނަންބަވައިލެއްވާނދޭވެ. މިފަދަ ދުޢާތައް އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ގިނަ ގިނައިން ކުރަންޖެހޭ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މަރަން ހާޒިރުވާ ވަގުތުގަ އިސްލާމްކަމުގެ ޙާލަތުގަ އަޅުގަނޑުމެންގެ މަރު ގެންދަވާނެ. އެހެންކަމުން މި އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، ހިދާޔަތް ލިބި، ހިދާޔަތް ޤަބޫލުކޮށް، އެ ހިދާޔަތުގެ މަތީގަ ސާބިތުވި މީހުން ދަންނާށޭ، تتنزل عليهم الملائكة، އެމީހުން މަރަން ހާޒިރުވާ ވަގުތުގަ އެމީހުންގެ ގާތަށް މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގަންނަވާނެތެ. އެމީހުން މަރަން ހާޒިރުވާ ވަގުތުގަ އެމީހުންގެ ގާތަށް މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގަންނަވާނެތެ. އޭނަ ފެންނާނެ މަލާއިކަތް ބޭކަލުން އެވަގުތު. އަދި އޭރު އޭނަ ފުރާނައެއް ނުދޭ. އޭނަ ފެންނާނެ މަލާއިކަތް ބޭކަލުން، ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން. އެ ބޭކަލުން ވަޑައިގެން އޭނަޔަށް ދެއްވާ އުފާވެރިކަމުގެ ޚަބަރު މިއޮތީ، ألا تخافوا. ދެން ތިބާޔަކަށް ނެތޭ މުސްތަގުބަލުގަ ކުރިމަތިވާނެ އެއްވެސް ބިރެއް. ބިރަކީ އަބަދުވެސް ކުރިއަށް އަންނަ އެއްޗެއް މުސްތަގުބަލުގަ. ކުރިމަތިން އަންނަ އެއްޗެއް ބިރަކީ އަބަދުވެސް. ދެން ތިބާގެ ކުރިމަތީގަ ނެތޭ ބިރުގަންނާނެ ކަމެއް، ދެން ތިބާ ޖެހިލުންވާނެ ކަމެއް، ސިހުންވާނެ އެއްވެސް ކަމެއް ދެން ނާން. ولا تحزنوا، އަދި ވޭތުވެ ދިޔަ އެއްވެސް ކަމެއްގެ މައްޗަށް ދެން ތިބާ ހިތާމައެއް ކުރާކަށް ނުޖެހޭ. ހިތާމަ އަބަދުވެސް މި އޮންނަނީ ކުރިން ކުރެވިފަ އޮތް ކަމެއްގެ މައްޗަށް. ހިތާމަ ކުރަން ޖެހޭނީ އަބަދުވެސް ކުރިން ކުރެވިފަ އޮތް ކަމެއްގެ މައްޗަށް. އެއިން ކަމަކާ ތިބާ ހިތާމައެއް ކުރާކަށް ދެން ނުޖެހޭނެ. ކަންބޮޑުވާކަށް، އުދާސްވާކަށް ދެން ތިބާ ނުޖެހޭނެ މިއަށްފަހުގަ. ކިހާ ބޮޑު އުފާވެރިކަން. ދެން ބިރެއް ނެތް، ހިތާމައެއް ނެތް. ދެން އެބޭކަލުން މި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާނެ. وأبشروا بالجنة التي كنتم توعدون. ދެން ތިޔަބައިމީހުންނަށް ﷲ ވަޢުދު ކުރެއްވި ސުވަރުގެއަށް ތިޔަބައިމީހުން އުފާކުރާށި. ކުރިމަތިން އޮތީ ސުވަރުގެ. މި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވަން ވަޑައިގަންނަވާނެ މަލާއިކަތް ބޭކަލުން، ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން. އެއީ މުއުމިނުންނަށް، ދުނިޔޭގެ ހެޔޮލަފާކޮށް އުޅުނު މީހުންނަށް، ހިދާޔަތުގެ މަތީގަ ސާބިތުވެ ތިބި މީހުންނަށް، އެއިން ކޮންމެ މީހަކު މަރަން ހާޒިރުވާ ވަގުތުގަ އޭނާއަށް މި އުފާވެރިކަމުގެ ޚަބަރު ﷲ މި ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން މެދުވެރި ކުރައްވަވާ ދެއްވަވާނެ. ދެން މިއޮތީ މުއުމިނުންނަށް ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި ދުޢާ ކޮށްދެއްވާ މަލާއިކަތުން. މިކަމަށްޓަކާވެސް އެބަ ތިބި ޚާއްޞަ ކުރެވިފަ ތިބި މަލާއިކަތް ބޭ. ހަމައެކަނި މުއުމިނުންނަށް އިސްތިޣްފާރު ކޮށްދެއްވާ މަލާއިކަތް ބޭ. މުއުމިނުންގެ ފާފަތައް ފުއްސަވާ ދެއްވުމަށް އަބަދާ އަބަދު ދުޢާ ކޮށްދެއްވާ މަލާއިކަތް ބޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަ، ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، تكاد السماوات يتفطرن من فوقهن والملائكة يسبحون بحمد ربهم ويستغفرون لمن في الأرض ألا إن الله هو الغفور الرحيم. ﷲ ވަޙީ ކުރައްވަނީ، އުޑުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހައިބަވަންތަކަމާ އެކަލާނގެ މަތިވެރިކަމަށްޓަކާ އުޑުތައް ފަޅަފަޅައިގެން ދިއުން ގާތޭ. ﷲގެ ހައިބަވަންތަކަމަށް، ﷲގެ މަތިވެރިކަމަށް ބިރުން ގޮސް އުޑުތައް ފަޅަފަޅައިގެން ދިއުން ގާތޭ. والملائكة يسبحون بحمد ربهم، އަދި މަލާއިކަތް ބޭކަލުން އެބޭކަލުންގެ ވެރި ރަސްކަލާނގެ ޙަމްދުފުޅާ އެކުގަ އެކަލާނގެ ތަސްބީޙަ ދަންނަވާ ދަންނަވާ ތިއްބަވަތޭ. ويستغفرون لمن في الأرض، އަދި ބިމުގަ ތިބޭ މުއުމިނު އަޅުންނަށް ފާފަ ފުއްސަވާ ދެއްވުމަށް އެބޭކަލުން ދަންނަވަނީ. އެއީ އުޑުގަ ތިއްބަވާ ބޭކަލުންތަކެއް. އުޑުގަ ތިއްބަވާ ބޭކަލުންތަކެއް. އެއީ ބުނެވޭ ގޮތުގަ ސިދުރަތުލް މުންތަހާގެ އެއިން ކޮންމެ ފަތެއްގަ ތިއްބަވާ މަލާއިކަތް ބޭކަލުން. އެވެސް އެބަހުރި ބައެއް ރިވާޔަތްތަކުގަ އައިސް. ސިދުރަތުލް މުންތަހާ އެއީ ހަތްވަނަ އުޑުގެ މަތީގަވާ ގަހެއް. އެއީ ކުންނާރު ގަހެއް. އެއީ އެއިން ކޮންމެ ފަތެއްގެ މަތީގަ މަލާއިކަތް ބޭކަލަކު ތަސްބީޙަ ވިދާޅުވަން އިންނަވަނިކޮށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިޢުރާޖަށް އަރާވަޑައިގެންނެވި ރޭގަ އެކަލޭގެފާނު ދެކެވަޑައި. އެބޭކަލުން ﷲ އަށް ބިރުން ތިއްބަވާ ޙާލުގަ ﷲ އަށް ތަސްބީޙަ ދަންނަވާ ދަންނަވާ އެ ތިއްބަވަނީ. އަދި އޭގެ އިތުރުން ބިންމަތީގަ ތިބި މުއުމިނު އަޅުންނަށް ފާފަ ފުއްސަވާ ދެއްވުމަށް އެބޭކަލުން ދަންނަވާ. ألا إن الله هو الغفور الرحيم. ދަންނާށޭ، ހަމަކަށަވަރުން ﷲ އީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާވަންތަ ރަސްކަލާނގެ. ދެން މިއޮތީ ﷲ އަށް ޙަމްދު ކުރެއްވުމާ ތަސްބީޙަ ދެންނެވުމުގަ ތިއްބަވާ މަލާއިކަތް. މީ ހަމައެކަނި އެބޭކަލުން ޢަމަލުފުޅަށް. ހަމައެކަނި އިތުރު ކަމެއް ނެތް. ހަމައެކަނި ﷲ އަށް ތަސްބީޙަ ދެންނެވުން. ﷲ އަށް ތަޙްމީދު ކުރުން. ހަމައެކަނި އެބޭކަލުންގެ ޢަމަލުފުޅު. އެގޮތަށްވެސް އެބަ ތިބި އެތައް ބައިވަރު މަލާއިކަތް ބޭކަލުންތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފަ. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، ويسبح الرعد بحمده والملائكة من خيفته. ويسبح الرعد بحمده. މީ ގުގުރި ޖަހާއިރު ފިޔަން އޮތް އާޔަތެއް އަޅުގަނޑު. سبحان الذي يسبح الرعد بحمده والملائكة من خيفته. ގުގުރި ޖަހާއިރުގަ ކިޔަން އަންގަވާފަ އޮތް ޒިކުރެއް އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. މި އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، ويسبح الرعد بحمده. އަދި ގުގުރިވެސް ﷲ އަށް ޙަމްދު ކުރެއްވުމަށް، ޙަމްދު ކުރުމާއެކުގަ އެކަލާނގެ ތަސްބީޙަ ދަންނަވައޭ. ގުގުރިވެސް ﷲގެ މަޚްލޫޤެއްތާއޭ. والملائكة من خيفته، އަދި ﷲ އަށް ބިރުން ތިއްބަވާ ޙާލުގަ މަލާއިކަތް ބޭކަލުންވެސް އެކަލާނގެ ތަސްބީޙަ ދަންނަވަތޭ. މީ ﷲ އަށް ތަސްބީޙަ ދެންނެވުމަށް ތިއްބަވާ މަލާއިކަތް ބޭކަލުން. މަލާއިކަތް ބޭކަލުންގެ ޢަމަލުފުޅުތައް ކީރިތި ޤުރުއާނާ ސުންނަތުން ސާބިތުވާ ޢަމަލުފުޅުތައް މިތާނގަ ބަޔާންވެގެން މިދިޔައީ. އަދި މީގެ އިތުރުން އެބޭކަލުންގެ ތެރެއިން ހާރޫތާ މާރޫތާ ދެބޭކަލުންނާ ބެހޭ ކުޑަ ވާހަކައެއް މިތާނގަ ބަޔާންކޮށްލުން އެއީ މުހިއްމު ކަމެއް. އެއީ ހާރޫތާ މާރޫތު އެއީ ބިންމައްޗަށް ސިހުރު ހިއްޕަވައިގެން ވަޑައިގެންނެވި ދެ މަލާއިކަތުން. ބިންމައްޗަށް ސިހުރު ހިއްޕަވައިގެން ވަޑައިގެންނެވި ދެ މަލާއިކަތުން. އެ ދެބޭކަލުންނާ ބެހޭގޮތުން ވަރަށް ނުބައިކޮށް ވާހަކަ ދެއްކެވިފަ އެބަހުރޭ. ބައެއް ބާޠިލު ޖަމާޢަތްތަކުގެ މީހުން، ބާޠިލު ފިރުޤާތަކުގެ މީހުން އެބަހުރި އެ ދެބޭކަލުންނާ ބެހޭގޮތުން ވަރަށް ނުބައި ވާހަކަތައް ފޮތްފޮތުގަ ލިޔެފަ އެބަހުރި. އެ ދެބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމައްޗަށް އިމްތިޙާނެއް ގޮތުގަ ފޮނުއްވި ވާހަކައެއް އޮތީ ޤުރުއާނުގަ ބަޤަރާ ސޫރަތުގަ. އެ ދެ މަލާއިކަތް ބޭކަލުން ވަޑައިގެން، ސިޙުރު ހިއްޕަވައިގެން ވަޑައިގެން. ދެން ޝައިޠާނުން ޖިންނިން އެ ދެބޭކަލުންގެ އަރިހަށް މި އައީ އެ ސިޙުރު އުނގެނެން. އަސްލު އެ ދެބޭކަލުން އެ ސިޙުރު ހިއްޕަވަން ވަޑައިގަތީ ސިޙުރަކީ އެ ނުބައި އެއްޗެއްގެ ޒާތުގަ. އެ ނުބައި އެއްޗެއް އެއީ، އެ އުނގެނުން ވެސް އެއީ ކުފުރެއް. އަދި ހެދުން އަދި އެއީ މާބޮޑު ކުފުރެއް. އުނގެނިގެން އަދި ހެދުން އެ މާބޮޑު ކުފުރެއް. އުނގެނުން ވެސް އެއީ ކުފުރެއް. އުނގެނުން ވެސް އެއީ ކުފުރެއް. އެ އާޔަތުގަ ﷲ ތި ބަޔާން ކޮށްދެއްވާފައި ވާހަކަ. ކުރީގެ ސިޙުރާ ބެހޭގޮތުން ދެވިފައިވާ ދަރުސުގަ ވެސް އެ ވާހަކަތައް ވަރަށް ތަފްޞީލުކޮށް ބަޔާން ކުރެވިފަ ވާނެ. އެހެން ނަމަވެސް، އެ ޖިންނިން އެ ދެބޭކަލުންގެ އަރިހުން އެ ސިޙުރު އުނގެނުން. އެ ދެބޭކަލުން އެ ސިޙުރު އުނގަންނައެއް ނުދެއްވާ. އެއިން އެއްވެސް ޖިންނިއަކަށްވެސް އެފަދައިން ވިދާޅުވެފަ މެނުވީ، وما يعلمان من أحد حتى يقولا إنما نحن فتنة فلا تكفر. އެފަދައިން ވިދާޅުވެފަ މެނުވީ އެ ދެބޭކަލުން އެމީހުންނާ އެ ޖިންނިންނާ ސިޙުރު އުނގަންނައެއް ނުދެއްވަވާ. ތިމަންނަމެން ދެބޭކަލުންނަކީ ތިޔަބައިމީހުންގެ ތެރެއިން ﷲ އަށް އީމާން ވަނީ ނުވަތަ ކާފިރު ވަނީ ކޮންބައެއްތޯ ބެއްލެވުމަށް، އިމްތިޙާނު ކުރެއްވުމަށް ވަޑައިގެންނެވި ދެބޭކަލުންނޭ. މި އުނގެނިގެން ތިޔަބައިމީހުން ކާފިރު ނުވާށޭ. އެކަމަކުވެސް، فيتعلمون، އެމީހުން އެ އުނގެނުން. ކިރިޔާ ފައިދާއެއް ހުރި އެއްޗެއްވިއްޔާ، ކިތަންމެ ނަޞޭޙަތެއް ދިނަކަސް އެ ކައިރި ނުވެ ނުހުންނާ. އަޅުގަނޑުމެން އިންސާނުންގެ ތެރެއަށް ބަލާލި ކަމުގަ ވިޔަސް، ކިތަންމެ ނަޞޭޙަތެއް ދިނަސް، ނަޞޭޙަތްތައް މިހިރަ ދެވެނީ ރިޝްވަތު ނުހިފާށޭ، އެކަހަލަ ކަންތައްތައް، ވައްކަން ނުކުރާށޭ. އެކަމަކު ފައިދާއެއް ހުރި ކަމެއް ދޫކުރޭތަ؟ މި ރިޝްވަތެއް ކުރިމައްޗަށް އައިސްޔާ ނުހިފާ އެބަ ތިބޭލަ. ފައިސާތަކެއް ކުރިމައްޗަށް އައިސްޔާ އެއަށް ޚިޔާނަތްތެރިނުވެ ހުރޭތަ؟ މީ އެކަމަކު ފާފަކަން އެބަ އެނގޭ. އެކަމަކުވެސް ފައިދާއެއް ދުނިޔަވީ ފައިދާއެއް ހުރި ކަމެއް ދުލެއް ނުކުރޭ މީހުންނެއް. މި ސިޙުރަކީ މީ އެގޮތުން ދުނިޔަވީ ގޮތުން ބަލާއިރުގަ ވަރަށް ގިނަ ގުނަ ފައިދާތަކެއް އެބަ ހުރި މީގަ. އަދި އާޚިރަތުގަ މީގެ ގެއްލުން ކިތަންމެ ބޮޑުވި ކަމުގަ ވިޔަސް، އެ އާޚިރަތަކަށް ގިނަ މީހުންނަށް އީމާނެއް ނުވޭ. އާޚިރަތުގަ އަދި ކޮންމެ ޢަޒާބެއް އޮތް ކަމުގަ ވިޔަސް، އެއަކަށް އީމާނެއް ނުވެވޭ. ކިތަންމެ ބޮޑު ވޭނެއް އޮތް ކަމުގަ ވިޔަސް، އަދި ނާދޭވިއްޔާ، އަދި ނާންނަ އެއްޗަކުން އީމާނެއް ނުވެވޭ. އެހެންކަމުން ޝައިޠާނު މި އުނގެނުނީ، މި ބައެއް މީހުން މި ބުނަނީ، އެބޭކަލުން ﷲ ގެ އަމުރުފުޅަށް ޚިޔާނާތްތެރިވެ، މީހުންނަށް އެ ޖިންނިންނަށް އެ ސިޙުރު އުނގަންނައި ދެއްވިއޭ. އެކަމަށްޓަކާ ﷲ އެ ދެބޭކަލުން ކޮންމެވެސް ތަނެއްގަ ހިލަ ކުރައްވާފަ ވެއްޖެ. އެ ދެބޭކަލުން ހިލަ ކުރައްވާފަ ވެއްޖެ. އެއީ ކަނޑައެޅިގެން ބުހުތާނު ދޮގެއް. އެއީ އެބޭކަލުން ސިޙުރު ހިއްޕަވައިގެން ވަޑައިގަތީ މީސްތަކުން އިމްތިޙާނަކަށްޓަކާ. މަލާއިކަތް ބޭކަލުންނަކީ ހެޔޮލަފާ ޞާލިޙު ބައެއް. އެބޭކަލުން ﷲ ގެ އަމުރުފުޅަކަށް ނޫރެދޭނެ ކަމަށް ކީރިތި ޤުރުއާނުގަ ﷲ އޮތީ ބަޔާންކޮށްދެއްވާފަ. ويفعلون ما يؤمرون لا يعصون الله ما أمرهم. އެބޭކަލުން ﷲ އަމުރު ކުރެއްވި އެއްވެސް ކަމަކަށް އެބޭކަލުން އުރެދިވަޑައެއް ނުގަންނަވާނެތޭ. ويفعلون ما يؤمرون. އެބޭކަލުން މުޅިންވެސް ކުރައްވާނެ ﷲ އެބޭކަލުންނަށް އަމުރު ކުރެއްވި ކަންތައްތައް. ﷲ އޮތީ ބަޔާންކޮށްދެއްވާ. ދެން މިސާލަކަށް މިތާގަ އުފެދޭ ސުވާލަކީ، އެބޭކަލުން އެހާ ހެޔޮލަފާ ބޭކަލުންނަށް ވީ އިރުގަ، އެހާ ނުބައި އެއްޗެއް ބިމަށް ހިއްޕަވައިގެން ވަޑައިގަތީ އެއީ ކޮން ސަބަބަކަށްޓަކާ؟ އެއީ އިމްތިޙާނަކަށްޓަކާ. އިންސާނުން ﷲ ހައްދަވާފަ މިއޮތީ އިމްތިޙާނަކަށް. އިންސާނުންގެ މަރާ ދިރުން ﷲ ލައްވާފަ މިއޮތީ އިމްތިޙާނަކަށް. ހެޔޮ ޢަމަލު ކުރަނީ ކޮން ބައެއްތޯ ބެއްލެވުމަށްޓަކާ. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. އެކަލާނގެ މަރާ ދިރުން ހެއްދެވި ރަސްކަލާނގެ އެއީ ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ ޢަމަލު ކުރަނީ ކާކުތޯ ބައްލަވާ އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. އިމްތިޙާނަށް ﷲ ލައްވާނު. އެބޭކަލުން އެއީ ޞާލިޙު ބޭކަލުން. އެބޭކަލުންގެ އަތްޕުޅަށް އެހާ ނުބައި އެއްޗެއް ދެއްވީ އިމްތިޙާނަކަށްޓަކާ. ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަށް އެނގޭނެ ދައްޖާލް، މަސީޙުއްދައްޖާލް. އޭނަޔަކީ ނަރަކައިގެ އެންމެ އަޑީގަ ﷲ ލައްވާފައިވާ މީހެއް އޭނަޔަކީ. އެންމެ އަޑީގައި ކަލެއްކަމަށް ދަޢުވާ ކުރާނެ މީހެއް އޭނަޔަކީ. އެއީ ބިންމަތީގަ ތިބި އެންމެ ނުބައި މީހުން ކަލެއްކަމަށް ދަޢުވާ ކުރަނީ. ފިރުޢައުނު އެއީ ނަރަކައިގެ އެންމެ އަޑީގަ ތިބި މީހުން އެއީ. އެންމެ ގަދަފަދަ ޢަޒާބު ޤިޔާމަތްދުވަހުގަ ދެއްވާނެ މީހުން އެއީ ކަލެއްކަމަށް ދަޢުވާ ކުރީ. ދައްޖާލު އޭނަވެސް ހަމަ އެގޮތަށް ކަލެއްކަމަށް ދަޢުވާ ކުރާ. އޭނަގެ އަތްމައްޗަށް ﷲ ފާޅުކުރައްވަވާނެ، ނަބީ ބޭކަލުންގެ އަތްޕުޅު މައްޗަށް ﷲ ފާޅުކުރެއްވި ފަދަ ކަންތައްތައް. އޭނަގެ އަމުރަށް އުޑުން ވާރޭވުމާ، އޭނަގެ އަމުރަށް ބިން ގަސްފަޅާ ބޮޑުވެގެން އައުމާ، އޭނަ އިޝާރަތް ކޮށްލީމާ މަރުވެފަ ތިބި މީހުން ދިރިގެން ތެދުވުމާ، މީ ކިހާ ބޮޑެތި ކަންތައްތައް. އެކަމަކު އޭނައަކީ ހާ ނުބައި މީހާ. އެ ނުބައި މީހާގެ އަތްމައްޗަށް އެހާ ރަނގަޅު ކަންތައްތަކެއް ﷲ ފާޅުކުރެއްވީ ކީއްވެ؟ އެ ސުވާލު މިތާނގައި އުފެދެން ޖެހޭނެތާ؟ އެވެސް ހަމަ މީސްތަކުންގެ އިމްތިހާނަކަށްޓަކާ. އެވެސް ހަމަ މީސްތަކުންގެ އިމްތިހާނަކަށްޓަކާ. އެގޮތުން ހާރޫތާ މާރޫތާ ދެ ބޭކަލުން، އެ ބޭކަލުން އެއީ ﷲގެ އަމުރުފުޅަށް ވަޑައިގެންނެވި ބޭކަލުން، އެ ބޭކަލުން އުރެދިވަޑައެއް ނުގަންނަވާ އެއްގޮތަކަށް ވެސް ﷲއަކަށް. އެ ބޭކަލުންނަށް ﷲ އަންގަވާފައިވާ ގޮތަށް އެ ބޭކަލުން ކަންތައް ކުރެއްވީ. އެއިން އެއްވެސް ކަމަކަށް އެ ބޭކަލުން ނުކިޔަމަންތެރިވަޑައެއް ނުގަންނަވާ. ދެން އޮތީ މަލާއިކަތުންނާ އިބިލީސް. މި މައުޟޫޢު މިތާނގަ ގެންނަން މިޖެހުނު ސަބަބަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް އަދިވެސް ހީވޭ އިބިލީހަކީ ކުރީގެ މަލާއިކަތެކޭ. އަދިވެސް ބުނާ މީހުން އެބަތިބޭ އިބިލީހަކީ ކުރީގެ މަލާއިކަތެކޭ. އެއް އިރެއްގަވެސް އިބިލީހަކީ މަލާއިކަތެއް ނޫން. މަލާއިކަތް ބޭކަލުން ހެއްދެވުނީ ނޫރުން. މަލާއިކަތް ބޭކަލުން ހެއްދެވިފަވަނީ ނޫރުން، ޖިންނިން ﷲ ހެއްދެވީ އަލިފާނުން. އާދަމް ޢަލައިހިއްސަލާމް ﷲ ހައްދަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުން އަމުރު ކުރެއްވި ސަޖިދަ ކުރެއްވުމަށް. އެތާ އިބިލީހެއް ނުކުރި ސަޖިދަ. އޭރު އިބިލީސް ހުރީ މަލާއިކަތް ބޭކަލުންގެ ތެރޭގަ. މަލާއިކަތް ބޭކަލުން އަންނަ ހުރިހާ އަމުރުފުޅުތަކެއް އޭނަ ވެސް އާދެ، އޭނަ ވެސް ޝާމިލުވާ ގޮތަށް. އޭނަ ސަޖިދަ ނުކުރީމަ ﷲ އޭނަ އެންގެވީ، "ما منعك ألا تسجد إذ أمرتك." ތިމަން ﷲ ކަލެއަށް އަމުރު ކުރެއްވި ހިނދުގަ، ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވި ހިނދުގަ ކަލޭ ސަޖިދަ ނުކުރީ ކީއްވެ އާދަމް ޢަލައިހިއްސަލާމް؟ އޭނަ ދިން ޖަވާބު އޮތީ ޤުރުއާނުގައި. قال أنا خير منه خلقتني من نار وخلقته من طين. އޭނަ ބުނަނީ އަހަރެން އޭނައަށްވުރެ ހެޔޮވެގެން ވަމޭ. އަހަރެން އޭނައަށްވުރެ މާތްވެގެން ވަމޭ. އިބަ ﷲ އަހަރެން ހެއްދެވީ އަލިފާނުންނޭ. އޭނަ ހެއްދެވީ މަށިންނޭ. އެހެންވީމަ އަހަރެން ކިހިނެއް އޭނަ ސަޖިދަ ކުރާ؟ އެހެންވީމަ އޭނަ އޮތީ އިޤްރާރުވެފަ އޭނަ އަލިފާނުން ހެއްދެވި ކަމަށް. އެހެންކަމުން އޭނައަކީ ހަމަ ޖިންނިއެއް އެއީ ކުރީގަވެސް، މިހާރުވެސް، ހުރިހާ އިރެއްގަވެސް. އޭނައަށް ﷲ މާތްކަން ދެއްވީ އޭރުގަ އޭނާ ވަރަށް ތަޤްވާވެރި މީހެއްގެ ގޮތުގަ ހުރީމަ. އެއީ ކުރީގަ ބިންމަތީގަ ދިރިއުޅުނީ ޖިންނި އިންސާނުގެ ކުރީގަ. އެމީހުން ލޭ އޮހޮރުވާ ބިންމަތީގަ ފަސާދަ އުފެއްދުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުން ފޮނުއްވަވާ ބިންމަތި ސާފު ކުރެއްވީ. އެތާނގަ ހުރި ވަރަށް ތަޤްވާވެރި މީހެއް އޭނައަކީ. އޭނަ އެބޭކަލުން ގެންދެވީ އެބޭކަލުންގެ ތެރެއަށް. ދެން އޭނަ ހުރީ އެބޭކަލުންގެ ތެރޭގަ މަލާއިކަތް ބޭކަލެއްގެ ޙުކުމުގަ، އެކަމަކު މަލާއިކަތެއް ނޫން ހަގީގަތުގަ. މިހާރު ޢީސާގެފާނު އެ ހުންނެވި ފަދައިން. ޢީސާ ޢަލައިހިއްސަލާމް އޭނަގެ ތިރީއުޑުގައި ހުންނެވީ މަލާއިކަތް ބޭކަލެއްގެ ޙުކުމުގަ، އެކަމަކު އިންސާނެއްގެ ގޮތުގަ ހަގީގަތުގަ. އެ މަލާއިކަތް ބޭކަލެއްގެ ޙުކުމުގައޭ މި ބުނާ ސަބަބަކީ، އެ މަލާއިކަތް ބޭކަލުންނަށް ހުންނަ ބައެއް ކަންތައްތައް އެކަލޭގެފާނަށް ވެސް ލިބިގެންވޭ. ފަރީއްކުޅުވާކަށް ނުޖެހޭ، ކާވެނި ކުރުމުގެ ޚިޔާލެއް ނުހުންނާނެ، އަވަހާރަފުޅު ލެއްޕެވުމެއް އެކަހަލަ އެއްވެސް ކަމެއް ނުހުންނާނެ. އެއީ ޙުކުމުގައި ނުބުނާ އެއްޗެއް. އެކަމަކު އަސްލު ހަގީގަތުގައި ޢީސާގެފާނަކީ އިންސާން. ހަމަ އެގޮތަށް އިބިލީހަކީ އެއީ ޖިންނިއެއް އަސްލު ހަގީގަތުގަ. އޭނާ ވެސް އެވަގުތު ހުރީ އުޑަށް ގެންދެވުމަށް ފަހުގަ އޭނާ ހުރީ މަލާއިކަތް ބޭކަލެއްގެ ޙުކުމުގަ. އޭގެ ދަލީލަކީ މަލާއިކަތް ބޭކަލުންނަށް އަންނަ ހުރިހާ އަމުރުފުޅުތަކެއްގައި އޭނާ ޝާމިލު. އެއީ ހަމައެކަނި. އެކަމަކު އިބިލީސް އެއީ ކުރީގަ ވަރަށް ތަޤްވާވެރި މީހެއް. މިހާރު ވެސް އޭނަ ދުވަހަކުވެސް ﷲ އަކަށް ޝަރީކެއް ނުކުރޭ މިހާރު. އެހެން މީހުން އޭނަ މަގުކުރައްތަން. އޭނައެއް ނުބައި ކަންތައް ނުކުރޭ. މީ އެއީ އޭނަ ކުރި ވަޢުދެއް. އޭނަ އާދަމް ޢަލައިހިއްސަލާމުގެ ސަބަބުންތާ އޭނަ އެ ލަޢުނަތް ލެއްވުނީ ކޮންމެ ގޮތެއް ވިޔަސް. ސަޖިދަ ނުކުރީމާ. ސަޖިދަ ނުކުރީމާ އޭނަ ލަޢުނަތް ލެއްވުނީ. އެކަމަށްޓަކާ އޭނަ އަބަދުގެ އަބަދަށް ގިޔާމަތާ ހަމަޔަށް އޭނަ އާދަމްގެ ދަރިންނާ ޢަދާވާތްތެރިވާ. إنه لكم عدو مبين. ﷲ އެތި އަންގަވާ. ބަޔާންވެ ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެކޭ އޭނައަކީ އިންސާނިއްޔާ. އެމަ އިންސާނުން އޭނަ ވަޢުދުވެފަ އޮތީ ތިމަންނާ އެކުގަ ހަމައެކަނި ތިމަންނަ އެކަންޏެއް ނޫނޭ ނަރަކަޔަށް ދާނީ. ތިމަންނާ އެކުގަ ބޮޑު ގާތްގަނޑެއް ދަމައިގަންނާނަމޭ ނަރަކަޔަށް. ولا تجد أكثرهم شاكرين. އިބަ ﷲ އެމީހުންގެ ތެރެއިން ގިނަ ބަޔަކު ޝުކުރުވެރިވާ ބައެއް ކަމުގަ ދެކެވޮޑި ނުގަންނަވާނެތޯ. އޭނާގެ ވަޢުދު އޭނާ ފުއްދަން ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން ދަނީ. އެކަމަކު އޭނާ ޚުދު ނުކުރޭ އެފަދަ ނުބައި ކަމެއް. އޭގެ ބައިވަރު ދަލީލުތައް އެބަ ހުރޭ. ކީރިތި ޤުރުއާނުގަ އެބަ ﷲ އަންގަވާފަ، ބަދުރު ހަނގުރާމައިގެ ދުވަހުގަ މަލާއިކަތުން ފެނުނީމާ އޭނާ ދުއްވާގަތީ، ފިލަން ދުއްވާގަތީ. އަބޫ ޖަހުލު ގޮވާލިއޭ، ސުރާޤާ ކަލޭ ތިމަންނަމެންނަށް އެހީތެރިވެދޭން ވަޢުދުވެފަ، ކަލޭ ތިޔަ ދުއްވާގަތީއޭ ފިލަން. އެހިނދު އޭނާ ބުނި ބަސް ޤުރުއާނުގައި މާތް ﷲ ގެންނަވާފަ އޭނާ ވަނީ، إني أرى ما لا ترون إني أخاف الله. ތިމަންނައަށް އެބަ ފެނޭ ކަލޭމެން ނުފެންނަ ކަންތައްތައް. ކަލޭމެންނަށް ނުފެންނަ ކަންތައްތައް ތިމަންނައަށް އެބަ ފެނޭ. މަލާއިކަތުން ބޭކަލުން ފައިބަވަޑައިގަންނަވާތަން އޭނާއަށް ފެނުނީ. ތިމަންނައަށް އެބަ ފެނޭ ކަލޭމެންނަށް ނުފެންނަ ކަންތައްތައް. ތިމަންނަ ﷲ އަށް ބިރުވެތިވަމޭ. ﷲ އަށް ބިރުވެތިވަމޭ ތިމަން. އެހެންވެގެން އިބިލީސް އޮތީ ނަރަކައިގެ އެންމެ އަޑިއަކު ވެސް ނޫން. އެއަށްވުރެ މާ މަތީގަ، އޭނައަށްވުރެ މާ އަޑީގަ ތިބި މީހުން އެބަ ތިބި ނަރަކައި. ކޮންމެއަކަސް އިބިލީހަކީ މަލާއިކަތެއް ނޫން. އެހެނީ އިބިލީސް ހެއްދެވިފަ ވަނީ އަލިފާނުން، މަލާއިކަތުން ހެއްދެވިފަ ވަނީ ނޫރުން. އެ ވާހަކަ ބަޔާންވެގެން އެ ދިޔައީ. ދެން މިއޮތީ އިބިލީހުގެ ޠަބީޢަތާ މަލާއިކަތް ބޭކަލުންގެ ޠަބީޢަތް ތަފާތުވެގެންވޭ. މާތް ﷲ މަލާއިކަތް ބޭކަލުން ސިފަ ކުރައްވާފަ ވަނީ ކިޔަމަންތެރި، ތަވާޟުޢުވެރި ބޭކަލުންތަކެއް ގޮތުގަ. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، لا يعصون الله ما أمرهم. އެބޭކަލުން ﷲ ގެ އެއްވެސް އަމުރުފުޅަކަށް އުރެދިވަޑައެއް ނުގަންނަވާނެތޭ. ويفعلون ما يؤمرون. އެބޭކަލުން މުޅިން ވެސް ކުރައްވާނީ ﷲ އެބޭކަލުން އަމުރު ކުރެއްވި ކަންތައްތަކެއް. އަނެއް އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، ومن عنده، އެކަލާނގެ ޙަޟްރަތުގަ ވާ ބޭކަލުންތަކަކީ، لا يستكبرون عن عبادته، އެކަލާނގެއަށް އަޅުކަން ކުރުމުން އެބޭކަލުން ބޮޑާވެރިވެ ނުގަންނަވާނެތޭ. ولا يستحسرون، އަދި ފޫހިވެވަޑައެއްވެސް އެބޭކަލުން ނުގަންނަވާނެތޭ. يسبحون الليل والنهار، އެބޭކަލުން ރެޔާ ދުވާލު ﷲ އަށް ތަސްބީޙަ ދަންނަވާނެތޭ. لا يفترون، ވަރުބަލިވެވަޑައެއް ނުގަންނަވާނެތޭ. މަލާއިކަތް ބޭކަލުން ސިފަ ކުރައްވާފަ ވަނީ. ދެން މިއޮތީ އިބިލީސް. އިބިލީސް ސިފަ ކުރައްވާފަ ވަނީ ނުކިޔަމަންތެރި ބޮޑާވެރި މީހެއް ގޮތުގަ. ﷲ ވަޙީ ކުރައްވަނީ، وإذ قلنا للملائكة اسجدوا لآدم، ތިމަން ﷲ މަލާއިކަތް ބޭކަލުންނަށް ވަޙީ ކުރެއްވި ހިނދުގަ، اسجدوا لآدم، އާދަމްގެފާނަށް ސަޖިދަ ކުރާށޭ. فسجدوا إلا إبليس، އިބިލީސް ފިޔަވާ ހުރިހާ މަލާއިކަތް ބޭކަލުން ސަޖިދަ ކޮށްފޫއޭ. إبليس أبى، އޭނާ ނުކިޔަމަންތެރިވި، އޭނާ އެކަމަށް އިންކާރު ކުރީ. واستكبر، އަދި ބޮޑާވެގަތީ. وكان من الكافرين، އަދި އޭނާ ދީ ކާފިރުންގެ ތެރެއިން. އެއީ ﷲ އަށް ނުކިޔަމަންތެރިވީމަ. އިބިލީހަކީ ޖިންނިއެއްކަން މިއޮތީ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وإذ قلنا للملائكة اسجدوا لآدم فسجدوا إلا إبليس كان من الجن ففسق عن أمر ربه. އަދި ތިމަން ﷲ މަލާއިކަތް ބޭކަލުންނަށް އަމުރު ކުރެއްވި ހިނދުގަ، اسجدوا لآدم، އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ކުރައްވާށޭ. فسجدوا إلا إبليس، އިބިލީސް ފިޔަވާ ހުރިހާ މަލާއިކަތް ބޭކަލުން ސަޖިދަ ކުރައްވާފިއޭ. كان من الجن، އޭނާވީ ޖިންނީންގެ ތެރެއިންނޭ. އޭނައަކީ ޖިންނީންގެ ތެރެއިން ވާ މީހެކޭ އިބިލީހަކީ. ففسق عن أمر ربه، އޭނާ އޭނާގެ ރަސްކަލާނގެ އަމުރުފުޅަށް އުރެދުނީ. ނުކިޔަމަންތެރިވީއޭ. އެހެންވުމުގެ ސަބަބުން އޭނާ އެ ހުރި މަތިވެރި މަޤާމުން އޭނާ ދުރަށްދާން ޖެހުނު. އެ މަޤާމާ ވަކިވާން ޖެހުނީ އޭނާ ﷲ ގެ އަމުރުފުޅަށް ނުކިޔަމަންތެރިވީމަ. ކިހާ ރުޅިއެއް އަންނާނެ އޭނާ އިންސާނުން ދެކެ. އޭނާ އެ ހުރި މަތިވެރި މަޤާމުން އޭނާ ފައިބަން މި ޖެހުނީ އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ނުކުރީމަ. އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ނުކުރީމަ، އެހެންކަމުން ޤިޔާމަތާ ޖެހެންދެން އޭނާ މަސައްކަތް ކުރާނެ އިންސާނުން މަގުފުރެއްދޭތޯ، އަދި އޭނާ ބޮޑަށް ދިމާވެސް ކުރާނީ ދީންވެރިކަން ބޮޑުވާ މީހުން. ދީންވެރިކަން ބޮޑުވާ މީހުންނަށް އޭނާ ބޮޑަށް ދިމާވެސް ކުރާނެ. އެއީ އެފަދަ ބޮޑު ތަޤްވާވެރިޔަކު މަގުފުރައްދާލެއް. އެއީ އޭނަޔަށް ލިބޭ އެންމެ ބޮޑު އުފާކަމުގަ އޭނާ ބަލާފަވާނެ. އެހެންކަމުން އިބިލީހުގެ ވާހަކައިމާ އިބިލީހަކީ އެއްގޮތަކަށް ވެސް މަލާއިކަތެއް ނޫން އެއީކީއެއް އެއްވެސް އިރެއްގަ. އެއްވެސް އިރެއްގަ އޭނައަކީ މަލާއިކަތެއް ނޫން، އޭނައަކީ ޖިންނިއެއް. އޭނާގެ މާތްކަމާ މަތިވެރިކަމަށްޓަކާ އޭރުގަ އޭނާ މަލާއިކަތް ބޭކަލުންގެ ތެރެއަށް ﷲ ގެންދެވި. އެހެންކަމުން މީ މަލާއިކަތް ބޭކަލުންނާ ބެހޭ ގޮތުން ބަޔާންވެފައިވާ މުހިއްމު ވާހަކަތައް. މީ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ދެވަނަ ރުކުން، މަލާއިކަތް ބޭކަލުންނަށް އީމާންވުން. އެމާ އަޅުގަނޑުމެން މަލާއިކަތް ބޭކަލުން އީމާން ވާއިރުގަ މިކަންކަން ތަޞްދީޤު ކުރަން ޖެހޭ، ގަބޫލު ކުރަން ޖެހޭނެ. އޭރުން މަލާއިކަތް ބޭކަލުންނަށް އަޅުގަނޑުމެން އީމާންވި ކަމުގަ ވާނެ. މި މަޢުލޫމާތުތައް އަޅުގަނޑުމެން ސިކުނޑީގަ ބަހައްޓައިގެން މިކަންކަމަށް ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން އީމާންވާން ޖެހޭނެ. ދެން ދަރުސެއްގަ އޮންނާނެ އިންޝާﷲ ފޮތްތަކަށް އީމާންވުން. آخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.